ఆరోగ్యాభిలాషులందరికీ నా హృదయపూర్వక నమస్కారములు. మే నెల వచ్చింది అంటే ఎండల తీవ్రత బాగా పెరిగిపోతుంది. ఎక్కడ తీసుకున్నా 40 డిగ్రీలు పైబడే ఎండ ఉంటుంది మనకి తెలుగు రాష్ట్రాల్లో. రోహిణీ కార్తె అంటే ఇంకా మే 25 నుంచి 42, 45, 46, 47 వరకు కూడా టెంపరేచర్ వెళ్ళిపోతుంది. ఈ వేసవి ఎండల్లో ఇంట్లో ఉన్న ఆ వేడిని తగ్గించుకోవాలన్నా, వడగాలుపులు కాస్త ఇంట్లో తగ్గటానికి, నిద్ర మంచిగా పట్టడానికి, మరి హీట్ ప్రొటెక్షన్ కింద చాలామంది భవనాల మీద కూల్ సిమెంట్ వేస్తూ ఉంటారు, లేదా సున్నం వేస్తూ ఉంటారు. వైట్ సిమెంట్, వైట్ సున్నం. దీనివల్ల సన్ రేసెస్ ఆ వైట్ మీద పడి రిఫ్లెక్ట్ అయ్యి వెళ్ళిపోతాయి. భవనం బిల్డింగ్ వేడెక్కకుండా ఉంటుంది, పైన స్లాబ్ ముఖ్యంగా. ఇది మీకు మంచిది. ఇలా ఇంటిపైన రేకులున్నా, ఇంటిపైన స్లాబ్ ఉన్నా ఈ ప్రికాషన్ అందరూ తీసుకుంటారు. తప్పనిసరిగా ఎవరికైనా తెలియకపోతే ఎక్కడి నుంచి అయినా సరే మార్కెట్లో బిల్డింగ్ పైన సున్నం కానీ, రేకుల పైన సున్నం కానీ, లేకపోతే కూల్ పెయింట్స్ ఉంటాయి వైట్ కలర్వి, అలాంటివి ఏమైనా తెచ్చుకుని వేసేసుకోండి. ఇక మరి వేడి గాలులు బయట నుంచి వస్తూ ఉంటాయి, కిటికీల్లో నుంచి గాలి ఆడదు కాబట్టి కరెంటు ప్రాబ్లం తీవ్రత ఎక్కువ ఉంటుంది కదా. ఇలాంటప్పుడు మన ఇంట్లోకి వచ్చే గాలి వెచ్చగా ఉండకూడదు. గాలి కాస్త చల్లబడిస్తే బాగుంటుంది. కూలర్లు కొనుక్కోలేని స్థితి, ఏసీలు పెట్టుకోలేని స్థితి చాలామందికి ఉంటుంది. మరి అలాంటి వారికి కూడా ఒకవేళ కూలర్లు ఇంట్లో ఉన్నా వేడి గాలిని ఇంట్లోకి రాకుండా చేసుకోవటానికి ఒట్టి వేళ్ల చాపలు అద్భుతంగా పనికొస్తాయి. అవి చీప్ అండ్ బెస్ట్. చాలా మీకు ఈ ఒట్టివేళ చేపలు పోవు, మళ్ళీ నెక్స్ట్ ఇయర్కి 5 సంవత్సరానికి కూడా పనికొస్తాయి. చక్కగా చుట్టూరు వెదురు బద్దకి ఒట్టివేళ చేపలు కట్టేసి చుట్టేసి చేపలు అమ్ముతారు. వీటిని తెచ్చుకోండి. వాటికి సహజమైన వేళ్ళు, అవి మంచి సువాసన ఉంటాయి ఆ ఒట్టివేళ్ళు. వీటికి కిటికీలకి బయట సన్షేడ్ ఉంటుంది కదా, కిటికీ పైన జల్లుకి లోపల కొట్టకుండా, దానికి ఈ ఒట్టివేళ చేపలు ఆ సైజు కిటికీ అంతా క్లోజ్ అయ్యేటట్టు కట్టేసుకోండి సాధ్యమైనంత వరకు. అంటే కిటికీలోంచి బయట గాలి ఈ ఒట్టివేళ్ళు చాపకుండా రావాలి తప్ప వేరే మార్గంలోంచి రాకుండా కిటికీ అంతటిని ఏటించైతే ద్వారాలు ఉంటాయి, గుమ్మాల దగ్గర కానీ కిటికీల దగ్గర కానీ, అట్లా వీటిని చాపల వేడాలు వేసుకోండి. దీనిపైన కాస్త నీళ్లు తీసుకుని మగ్గతో కానీ గ్లాస్తో కానీ అట్లా చల్లేసేసేయండి. శుభ్రంగా నీళ్లు అంత తడిచి ఆ ఒట్టివేళ్ళు ఆ నీళ్ళని పీల్చుకొని ఉంటాయి. ఎక్కువసేపు ఆ ఒట్టివేళ్ళు ఆరిపోకుండా నీటిని హోల్డ్ చేస్తాయి అన్నమాట. నల్ల మట్టి నీటిని పీల్చుకుని ఎక్కువసేపు నీటిని ఉంచుకునే గుణం నల్ల మట్టికి ఎట్లా ఉందో, ఈ ఒట్టివేళ్ళు చేపలు కూడా ఆ ఒట్టివేళ్ళు కూడా అట్లా నీటిని పీల్చుకుని ఉంటాయి అన్నమాట. ఇక గాలి బయట నుంచి మన ఇంట్లోకి వచ్చేటప్పుడు ఆ కిటికీలు గుండా ఒట్టివేళ్ళ చాపకుండా వస్తుంది కాబట్టి ఆ ఒట్టివేళ్ల సందుల్లో నుంచి వచ్చే గాలి చల్లగా ఒట్టివేళ్ల వాసనతో లోపలికి వస్తుంది అన్నమాట. అందుకని గుమ్మాల దగ్గర తడిపేసి అట్లా వేలాడేసుకోండి అంతే. కిటికీల దగ్గర చక్కగా మీరు ఎక్కడుంటే అక్కడ సాధ్యమైనంత వరకు అట్లా ఒక 1/2 డజన్ ఒట్టివేళ్ళ చేపలు కొనుక్కున్నట్టు తగిలించుకోండి. ఎంత హాయిగా ఇంట్లో ఉంటుందో. డే టైం కూడా మీరు బయట నుంచి వచ్చే గాలి వడగాలుపులు రాకుండా చక్కటి కూల్ గాలి మీ ఇంట్లోకి వచ్చేస్తుంది అనమాట. వీటి వల్ల ఖర్చు తక్కువ, లాభం ఎక్కువ, సైడ్ ఎఫెక్ట్ లేదు. కరెంట్ లేకపోయినా మీరు హాయిగా ఇంట్లో ఉండగలిగే స్థితి వస్తుంది. పైన వైట్ వేసేసుకుంటే, వైట్ పెయింట్, వైట్ సున్నం బెస్ట్. బయట కిటికీలకి ఇట్లా కట్టేసుకుంటే కూలర్లు, ఏసీలు లేకపోయినా, ఒకవేళ ఉన్నా పని చేయని స్థితి వచ్చేసింది ఇప్పుడు. కరెంట్ ప్రాబ్లం. కరెంట్ లేకపోతే ఏసీలు వేసుకోలేము, కరెంట్ లేకపోతే కూలర్ పనిచేయదు, ఇన్వర్టర్ మీద కూలర్లు పనిచేయవు. కాబట్టి మీకు ఫ్యాన్లు కూడా వేసుకోలేని స్థితి చాలామందికి వస్తున్నది ఈరోజు. ఇన్వర్టర్ కూడా ఛార్జ్ అవ్వని స్థితి అనమాట. అందుకని దీనికి ఒట్టివేళ్ళు చేపలు చక్కటి సొల్యూషన్గా మీకు ఈ సమ్మర్లో ఉపయోగపడతాయి. కాబట్టి మీరు ట్రై చేయండి. మరి ఈ సమ్మర్లో ఈ వేడి తాపాన్ని తగ్గించుకోవడానికి న్యాచురల్ చిట్కాని మీరు ఉపయోగించుకుంటే బాగుంటుందని విజ్ఞప్తి చేస్తూ నమస్కారం.